안녕하세요, 선생님. 안녕하세요. 오늘 애동제자, 조시제자가 질문할 내용은요. 칠성님, 보통 다 제자라면 칠성님을 통해서 채석줄, 네. 삼신줄, 네, 실원성구, 네, 삼신한계, 네, 불사한계. 네. 이 부분을 모든 제자의 염원이며 알고 싶음이며 제자기를 가면서 물론 조성신명, 조상님을 닦아서 올라가서 어떤 할아버지 할머니가 이 칠성님이든 용왕님이든 산신할아버님이든 합의라고 해야 하는지 그분들하고 제자하고 소통할 수 있는 이 관계가 좀 쉽게 제자가 다가갈 수 있는 공부 좀 알려주세요. 그건 뭐겠노? 주장할수 찾는 게 제일 빠르지. 주정할아버지 할머니를 못 찾는데 뭐? 못 찾는데 그래. 무슨 공부를 더 이상 뭐 어떻게 하고. 그래도 주정할아버지한테 다가갈 수 있는 길 길은 뭐겠노? 공부 사소한 것도 모르는데 할아버지 기침한 것도 기관장 앉아서 병원 가야 돼. 이렇게 하는 사람들인데. 그다. 기침, 간지럼, 네. 끓는가, 열나는가, 웃는가, 막 등등등 여러 가지가 있지만 가장 쉬운 게 기침이야. 기침은 인위적으로 할 수가 없다. 억지로 한다, 기침, 사람들이. 근데 이 신의 얘기를 하다 보면 제자들이 집중하다 보면 이제 전화 상담하면서도 기침하는 사람들이 있어. 내 말이 맞다고. 맞다에 지금 답을 해주시는 게 기침인데 아주 자연스럽게 나와. 이 기침이 아주 큰 답인데 이것도 무시하고 가는데 뭘 더 이상 무슨 공부를 한다고? 확인보면 나가. 답도 모르는데. 그치? 네. 그러면 추장신을 못 찾으면 이 할배가 어느 줄에서 어떻게 무엇을 보고 공부하신지를 모른다는 얘기인데. 네. 그럼 칠성신이 있으면 뭐 할 거라? 그거 인터넷에 다 나와 있잖아. 그럼 책을 공부하고 말할 거라라. 네 할배도 못 찾는데. 그 큰 신을 찾아서 뭐 하려고? 어디 써보려고? 곧 뛸 때 그거 뛰려고? 필요 없잖아, 솔직히. 제일 중요한 거는 천신의 할아버지, 할머니, 칠성줄인지, 용신줄인지, 산신줄인지, 누가 잡고 왔는지, 네. 그 중간에 있는 조상신령님이 누구신지를 알아야 네. 돼. 그게 팩트잖아. 네. 그래. 그게 제일 궁금해. 제일 궁금한데, 기침. 이게 주장할배랑 똑같은 개념이다. 라고 얘기하잖아, 나는. 네. 하품은 하품. 네. 조상이 올 수도 있고, 영가가 될 수도 있고, 신령님이 들어와서 하품할 수도 있어. 모든 공통점인데. 근데, 기도하는데 하품한다? 신이라고 믿으면 안 된다고. 왠지. 인간이 공부하려고 앉았는데 방해한다. 그럼 조상이 영가지, 그게 신령님은 아니라는 거야. 하품을 하는데 물어본 적은 있어. 신이라고만 물어봤지, 조상이라고, 영가부리세요라고 물어본 사람 있냐고. 이때까지 없다. 내 유튜브에서 영상을 보면서 하나씩 물어본 사람들이 있을 거야. 근데 대부분이, 그래. 이렇게 얘기하신다. 문답을 주시는 분들이. 하품했는데, 물어보면, 할미다. 할비다. 이렇게 얘기해. 그럼 그 할매가 신이 아니라는 거야. 신인지 아닌지 물어봤는데 안 물어보고. 그 무식하게 믿은 게 우리 세대들, 그 밑전에 있는 분들이고. 지금 현재 무당들이에요. 방을 딱 들고 있으니까 흔들린다. 푹 치니까 흔들리지, 당연히. 파장이 일어나지. 뇌파에서 올라가니까. 다 신인 줄 알아. 신이 아닐 수도 있다는 가정은 없다. 생각을 안 하는 게 사람이야. 네. 근데 나는 그걸 반문을 두고 있는 사람이야. 왜 뜨는데? 알아라고 떤다. 누군데? 이렇게 공부한 사람이다, 나는. 하나부터 열까지 다 파고들어. 그래서 이 내용을 알고 있는 거야. 근데 저 사람 이상하네. 떠면 신이지 왜 감흥 주시는 건데 왜 조상이라고 얘기하지? 들어보라. 머릿속을 비우고 들어보라고. 욕심을 내려놓고 보라고, 들어보라고. 그러면 뭐라고 하는지. 못 들어있으니까 내 말을 못 믿는 거예요.
들은 사람이 얘기하잖아. 해보라고. 산에를 가든 또 바다를 가든 차에서 출발하면서부터 막 하품이 뭐 입이 막 크게 찢어져라 하품하는 사람이 눈물 질질 흘리며 조상이. 하품하고 근데 거기에 대한 반문을 한 번도 안 해봤네요. 대부분도 그렇다. 다 시인들만. 할아버지 합의받는 거라고만 옛날 신엄마 신선생님들한테 들었던 그 기억을 계속 끌고 가는 거죠. 그게 무지합니다. 네, 그걸 파고들 생각도 안 해본 안 사람. 해봤죠. 난 파고들어봤어. 절대 기도터 갈 때 혼자 가잖아. 네, 또는 선생님 가잖아. 그러면 조장할배는 가라는 소리 없었는데 인간에서 가잖아. 그럼 네. 계속 가끔 방해한다. 가지 말라고. 그걸 모른다 사람들이. 조장할배가 가라고 했으면 같이 가잖아. 혼자 가더라도 아주 깨끗하게 간다. 운전 잘하라고 집중시키고 아무것도 안 들리고 아무 느낌 없이 간다. 혼자 갈 때. 근데 기분은 없어져 좋대. 이렇게 느낌을 주신다는 거야. 그런데 제 경우는 뭐 바다를 가든 산을 가든 할아버지 할머니 전화해서 넙죽 다녀오겠습니다. 권리조항 다녀오겠습니다. 인사하고 나와서 뭐 산기도를 가든 바다 기도를 가든 갔잖아요. 그랬을 때 정말로 화경도 볼 줄 알고 뒤로 들을 줄도 알았었는데 아무것도 없어요. 다른 사람들이 열심히 기도하는데 기도 하나도 안 되더라고요. 그러면 용왕줄 이제 용신 기도를 가는 게 의미가 없잖아. 네. 그지? 그러면 네가 잘못 간 거야. 네, 네 혼자 간 거지. 네, 할아버지가 같이 하는 거 아니야. 할아버지가 가자고 하는 거 아니기 때문에 그러는 거야. 네. 그지? 나는 해본 결과 자꾸 내 얘기를 하다 보니 좀 그런데 나는 이것저것 다 경험을 했는 사람이야. 네. 그래서 내가 오픈시켜놓고 얘기하는 게 기도 가는데 하품한다 또는 운다 감정 기복이 들어온다 이거는 다 조상들이야. 진짜 할배 우리 조장 할아버지 할머니 뜻을 받아갈 때는 진짜 깨끗하게 간다. 아무 생각 없다. 멍청하게 가는데 그냥 가. 1시간 거리를 30분 만에 가는 것이 빨리 가게 돼. 거기서부터 시작해서 아무 감정 기복이 없다. 느낌도 없고 그냥 멍청하게 운전만 없고 간다. 단순하게 혼란스럽지도 않고 그냥 내 할 거만 하게끔 하고 싹 빠져나오게 한다. 근데 받고 못 받고를 떠나서 처음에는 그래. 너무 편해 가만. 법당보다 신당보다 네. 앉아있으면 아휴 속이 쉬워. 네. 이게 오리지널. 울고 보는 것 없다. 우는 것도 아니고 그냥 말없이 그냥 눈물만 뚝 떨어진다. 왜겠노? 좋아합니다. 근데 선생님, 그 지인하고 통화를 했을 때 어느 분은 막 통화를 했을 때 하품이 막 나와요. 조상이 있다는 소리야. 충돌해야 되는 조상이 있기 때문에 알아달라고. 너가 무당이잖아. 무당이 알아채야 될 거 아니야. 그러면 그리고 그 조상에서 신호를 주는 거야 나한테. 그럼 너 조상 천도하실 분 있어서 내가 자꾸 하품이 나오는가 보다 그런 얘기를 해줘야 되나요? 네. 그게 무당이지. 그게 공부야. 그럼 그 어른에서 니한테 소스를 준 거라. 그럼 그것만 받아 먹어도 그지? 좀 닮은 거겠다. 그 말을 못 하겠더라고. 해야지. 그러니 공부가 안 되니까 그런 거지. 내가 얘기해주면 그 사람이 선택을 안 하고는 그 사람 목이야. 무당에서 제3자 입장에서 일러주고 가르쳐주는 게 무당이다. 감정이 섞이면 혼난다. 그러면 손님도 끊긴다. 시키는 대로 안 하기 때문에. 그 점사 통화가 아니라 그냥 통화. 일반 통화도. 그러면 이하고 그 사람하고의 인연이 있기 때문에 할배가 일러주는 거다. 근데 이러쿵저러쿵 막 세밀하게 얘기하는 게 아니라 네. 너는 우리 신당에 한번 와서 좀 상담 좀 받아볼 이유가 있는 것 같다라고 얘기하면 그래? 그래 알았어. 그렇게 끝나면 돼. 또는 아니 뭐 돌아가신 분
있는 것 같아. 손도 안 대시면 굽다. 내가 자꾸 이렇게 하품하고 이런 게 있으면 이런 신호를 보내주실 때는 의미가 있으니까 너 지금 그런 게 있는 것 같다? 라고 던져봐. 금방에 돌아가신 분 있다고 얘기할 거야. 그 백발백중이 있어. 그런 증상이 보면. 의심할 거 없다, 그거는. 무조건이다, 그거는. 근데 칠성기도 뭐 어떻게 잘, 이거 얘기했는데 좀, 방향이 좀 달리 갔는데, 네. 결론은 뭐냐면, 내 주장 할아버지, 할머니를 못 찾으면, 무슨 기도를 한들, 아무짝에 쏜무가 없다는 거야. 결과적으로. 아무리 뭘 한다 해도, 할아버지, 할머니가 안 움직이면, 그 기도는 의미가 없다는 거야. 그런데 보통 주장 할아버지 할머니 이렇게 얘기를 하지만 자기 할머니 할아버지 모르는 주장을 정말 모르고 할머니 할아버지라는 느낌은 알고 가잖아요. 그런 사람들 많은 것 같아요. 할머니 할아버지가 계시다. 동자증명이 그래, 다 계시다. 있지, 뭐, 없는 사람은. 네. 우리나라 민족 다 있는데. 근데 무당이면, 네. 그 정도는 알고 가는 게 기본 아닌가? 주장이 그래. 그래, 제일 많이 도와주시는 분은 알고는 구술을 하든지, 공수를 내리든, 정을 봐야 돼. 누가 하는지도 모르고, 막, 구다고. 아유, 쪽팔리지 않나. 또, 그게, 조상이 들어가 하면, 못할 건데. 그걸 고됐는데 승부 안 나면 못할 건데. 돈 내주나? 돈 안 내주잖아, 무당들. 그럴 거면 뭐 떳떳하다고 그래. 솔직히 쪽팔린 줄 알아야 돼. 일반인도 할아버지, 할머니 있는 거 다 알아. 동자 선생 아는 사람 알아. 그럼 일반인이랑 무당하고 비교는 돼야 될까요? 네. 그럼 똑같이 놀면 말라 무당하나? 일반인까지. 자부심도 없는가 봐. 쪽팔린다. 그렇다. 내 입장에서는 무당이면 남들보다는 조금 더 세밀하게 알고 자세히 알고 깨끗하게 가고 욕심 없이 가는 게 무당이라고 생각하는 사람이 그렇기 때문에 알고는 가자 이거는. 모르고 가도 되겠지. 잘 되면 좋겠지만 못 되면 누구 책임인데? 본인 책임이야. 네. 그렇다. 감사합니다. 오늘도 감사합니다. 고생하셨습니다. 감사합니다.